재채기 방송. 목걸이 엄마 거냐고 여쭤보신. 엄마 거 아니에요. 엄마 거 아니에요. 아, 귀신 몰카 재현해달라고. 귀신 몰카가 너무 많이 했어. 진짜 지겹도록 뚱덩 이거랑 귀신 몰카 너무 많이 했어요. 딱밤 실력을 보여달라는데 어떻게 보여? 이걸 어떻게 보여줄 수가 없어요. 카메라를 부셔보도록. 카메라 그럼 59분쯤에 카메라 부시는 걸로 저희가 엔딩을 방송 딱밤 끌 실력을 때. 봐야 되니까. 원래 놀랄 때 소리 안 지르세요? 네, 원래 소리를 잘 안 질러요. 동환이가 평소에 정말 많이 놀래키는데 그때도 그 푸드 때처럼 똑같이 놀라더라고요. 맞아요. 그 옛날에 도깨비 볼 때 그 썰 좀 풀어주세요. 그러니까 도깨비 그 도깨비 한창 유행인 그 드라마를 보고 있었는데 그 파국이다 그 사람 이름 뭐죠? 김파국 씨로 하자면. 김파국 씨가 그 김파국 씨가 나온 장면에 혼자 이어폰 꽂고 무섭게 보고 있었는데 맞아요. 그때가 새벽이었어요. 되게. 근데 새벽 네가 그냥 3시? 자고 있지 않았어? 그쵸. 제가 자고 있었죠 그때는. 그냥 자고 있었는데 깼는데 계속 자는 척을 했었죠. 근데 나는 이어폰을 끼고 보고 있었고 도깨비를 그러다가 네가 놀래켰지. 그쵸. 제가 이렇게 워 하면서 일어나면서 놀래켜가지고 그때 딱 이렇게 이게 최초로 나왔어요 이게. 이렇게 놀랐죠 이렇게. 아 이러면서. 아, 형들을 그렇게 괴롭혀요. 아닙니다. 동환이 연걸 안 뚫냐고. 저 옛날에 뚫었었는데 푸듀 나올 때 1화를 보면은 제가 뚫려 있어요. 근데 뚫었었지. 콜미 베이비 할 때 그 인이어 때문에 귀걸이를 다 빼고 했었거든요. 그래가지고 귀가 막혀버렸어요. 그래가지고 귀찮아서 다시 안 뚫었어요. 근데 여기는 뚫었어요. 그래가지고 지금 귀볼 양쪽에 2개 총 4개예요. 형은 어디 뚫었어요? 저는 왼쪽 연골에 이제 구멍 2개를 냈습니다. 귓볼도 뚫었잖아요. 귓볼도 뚫었고 옛날 여기도 2개 뚫었고. 구멍이. 저는 근데 귀걸이를 많이 뚫는 게 낫더라고요. 제가 봤을 때. 근데 너무 동글한 것만 껴가지고. 아 여기는 바꿀 건데. 징그러워요. 아 여기는 바꿀 건데 왜 그래? 징그러워요. 춤추는데 방해될까봐 이제